고양이를 키운다는 건 출근할 때마다 미안한 눈빛 받는, 병원 갈 때마다 케이지 숨바꼭질, 그 미안함이랑 전쟁 한 번에 끝낼 수 있었어요. 이 백팩 하나로 같이 나갈 수 있고 병원도 편해졌어요. 고양이 집사라면 한 번쯤 고민해봤을 그 문제, 저는 이걸로 해결했습니다. 우주선 댓글 주시면 정보 드릴게요. 고양이를 키운다는 건 출근할 때마다 미안한 눈빛 받는, 병원 갈 때마다 케이지 숨바꼭질, 그 미안함이랑 전쟁 한 번에 끝낼 수 있었어요. 이 백팩 하나로 같이 나갈 수 있고 병원도 편해졌어요. 고양이 집사라면 한 번쯤 고민해봤을 그 문제, 저는 이걸로 해결했습니다. 우주선 댓글 주시면 정보 드릴게요.